觀眾朋友，大家好，歡迎收看客家新聞雜誌，𠊎係許麗玲。在減碳同循環經濟成為政策關鍵字个這下，愛仰仔面對廢棄物呢，係當多都市愛共下面對个課題。在新竹有一個創作者，就對人無愛个排氣管，還有分人㧒忒个金屬，摎佢轉化做公共藝術，行入社區，行入生活。這毋單淨係一場創作實驗，乜愛人重新來思考所講个廢棄物，算來還做得有麼个可能？青油油个草坪項，歸群个白鶴仔恬恬企在該。佢兜有兜頭磬磬，有兜昂起頭那，就企在該。遠遠看啊過去，就像飛下來个鳥仔，看起來一恬靜，煞當有活力。行兼看啊，正發現這兜白鶴仔毋係真正个鳥仔，佢兜个圓身係用人無愛个金屬做个，硬拚拚个排氣管，在日頭下，同真个所爭無麼个。這兜作品係一個逐日駛等車仔，在都市同莊下之間來來去去个畫揚尋著个。佢同人無愛个東西拈拈轉來。 老闆，哎呀呀，該排氣管有落去？ 差不多有10支左右吧。 哦，你看啊。 哦，好啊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 。 哦，該小，該應該助理都在那邊。 佢愛去个所在，係一間又一間个奧多拜店。佢毋係愛去整車仔，乜毋係愛去賣貨，係去問敢有分人換下來準備㧒忒个排氣管。 排氣管基本上係算回收个東西，無法度烏白亂丟。啊，一年來講，大致係收四五十支、五六十支恁樣。啊，大致人客會換，大致全部去生爐。 哦。 對大部分个人來講，排氣管就係人無愛个東西，一年換下來个有幾十隻。當少有人設想，這兜東西還做得拿來用無？ 拄好拄著人，有人講，佢講愛做藝術品啊，無去想著該兜咧，佢相片分𠊎看个時節，𠊎真係嚇著。該做出來个東西實在靚。 會恁仔去問，毋係輒輒都問得著有。有兜人會疑惑，有兜人會愁慮，還有人驚佢拿去搣鬼搣怪，就無愛分佢。 有車行有去問啊。 叫佢留下來做麼？ 佢叫佢驚講你做麼用喲，這有些懷疑了。佢看著恁樣，毋像回收啊。佢驚講你做麼東西用會驚，當好笑。 他們的心態可能認為說，不認識的人來，是不是拿來做這個拼裝，或者是那個贓車要拼裝哈，分解，啊，然後又可以再賣出去。 就算問毋著，佢還係會繼續問，因為佢認為材料个價值毋係看價數，係看佢生來仰仔、形仔，還過做得到恁多麼个。 𠊎買了做麼東西，我來講，實在摎佢講，實在來講咯，佢都像佢，像來頭家當好，佢就講，分𠊎，佢無收錢，佢講，你有你就來拿。 有看著分人㧒忒个油箱，佢就會頓腳下來看下。吂去拈，佢就想遍仔，做得拿來做麼个東西。 這個要像， 做得做該烏龜。 做得又像烏龜啊。 又像烏龜，形體。 形體又像。其實𠊎較像啊，𠊎看著乜像烏龜。 烏龜形體。轉到工作室，排氣管、鐵砧、油箱，放到一哪就係。這搭仔無設計圖，係有長久以來佢累積下來个經驗。 等下兩三兩隻切落去嘛吼，愛切去，留兩隻位所，留兩隻，兩隻都切落去，無切切落去嘛吼，這無做，該係麼个事？反正該這識溜呢，這識溜。 裁剪、焊接、緊鑼，下下都愛雙手來做。 溜到軟鋼溜吼，佢本身係軟，也一夾壞忒咧，無咧，愛用鬥。身體有，你又無一夾，該係自家尋，自家已經無壞忒，愛拿轉來將鎖轉來。 做愛有耐心，係講忒急，做出來个東西就會毋像。 這全部係人，全部係人摸有啊，𠊎兜做事有啊，打下來有啊，該準備賣忒壞忒有啊，上路忒啊，那種，無愛人無用个，對，全部樹啊，起面啊，回收廠挑回來，𠊎兜拿去有啊，係改改下，看樣般做腳啊，係最堵好啦。 佢輒輒拿等看遠鏡，一來去觀察生活个生態，詳細看真啊，一隻一隻白鶴仔係仰仔企，同該兜樣相留到腦屎裡肚。 鳥啊，白鶴仔，還過有落石白鶴仔，還過有呢，企到樹頂兩隻相差白鶴仔。所以說，人家講到這些，像這種來講，佢頸根較直，較彎，像這彎彎有吼，像彎彎愛看樣般切，切到像就對，按條頸根个恁樣行來頸根，行來頸根係頭那向前，頸根較直。這種人講哦，係完全無改哦，拿轉來係恁樣人講，完全無改。這種人講呢，最堵好係做麼个？做个四一，佢轉來前，佢外背飛轉來就四一，个整理个這兩個。 對佢來講，白鶴仔毋係看靚，係佢生活个一部分。該兜畫面同成長、同家鄉、同所經過个都連連共下。 𠊎頭過係本身做裡門做啊，𠊎還有做鐵工做那些，像鋼管呢，𠊎係會做个。會做之後呢，分佢堵堵到，𠊎頭過鋼材這些咯，旁邊有大陂塘，該大陂塘最多个哦，白鶴仔，𠊎記得有4000零隻，𠊎才算，𠊎就在伯公該邊算有看過，算2000零隻看毋到，𠊎又走該陂塘脣看，當暗个陂塘脣走看，結果天空頂个白鶴，哦，比𠊎算个白鶴還較多。 佢駛到陂塘脣，看歸群仔緊飛个白鶴仔。佢乜記得當久以前佢媽媽識講白鶴仔歇一，就像這個歡迎對天無恁遠來个人客。 𠊎看到白鶴个係透過相同，𠊎媽媽佢在生時佢來講佢，講過一句話了，講白鶴个白娘娘看到𠊎來，來歡迎。這句話哦，佢意思講，該白鶴个呢，佢該翼甲打開來哦，像人拍手樣，看到𠊎來，來歡迎，當歡喜，看到𠊎來當歡迎，這種當有意思啊。所以講，𠊎說白鶴做多多。 范榮清佢頭擺有耕田，有做事，對佢來講，生活肚項就會輒輒看到白鶴仔。久了，佢毋係知道講這係一種風景，係一種人同白鶴仔共下來做伴。過後佢開始來創作，就同這兜人劃忒个眼光這兜收過來，拿來創作。佢毋係想愛來表現做藝術，係想愛同佢看過个生活表現出來。 把廢棄物這件事情重複利用，其實我們談到的就是在所謂的循環經濟，或者是我們提到的它降低總物資的耗損。 作品完成過後，佢同這兜白鶴仔帶到外背，看佢兜企在草坪項，一下就知道當開揚，乜當有溫度。 因為室內肚个該專門分該屋起个嘛吼，當時該白鶴有法度對天空頂飛啊過，所以呢，你對這都看到該白鶴咯，該都無麼可能个事情啦。毋過呢，一種眼光來做到白鶴有哦，有日呢，白鶴會飛過來時有哦，佢會停下來看，因為共伴嘛，共前來落水有哦。 在都市肚項，真正看得到白鶴个機會，緊來緊少了。故所，佢就用排氣管做出來分人看。 𠊎第一擺落來看个時節啊，看到這仰會恁多白鶴仔，這係麼个東西啊？較近兜看啊，哎喲，仰會恁多攏麼个鐵啊？你看，大家个精神都無共樣，有兜在該食東西，啊，有兜就看毋知哪一片啊，有兜看天頂啊，你哦。民眾行兼來看，正發現這兜白殼仔係用金屬做个。想都無想著做得恁仔做，乜再過看著土地本底个樣仔。 白鷺鷥對我而言其實是很親切的感覺，因為就像現在啦，那在稻子耕耘完之後，在耕耘村後面，其實你注意看，會跟一群白鷺鷥，它的目的就是為了在把耕耘機翻出來的裡面的小蟲子啊，它就會去吃那些小蟲子。所以我們常常會說，欸，就是早起的鳥兒有蟲吃。 也從展覽同作品帶入到公共空間，乜重新來定義藝術做得做麼个。毋單淨愛人來看靚，還較帶等人蹲腳下來，愐看啊廢棄物、環境同生活之間有恁多麼个關聯。 他做出來的東西就是藝術品，是藝術品。只要你認為它是藝術品，它就是。只要達到真善美DIY，它就是藝術品。所以這個有一點脫離，或者是我們一般對於美術品一定要到美術館，甚至藝術家來做。那這個定義其實現在是被打破了。摎外企用對海面項撈起來个廢棄物做个鴨子，擺做龜仔，跈等阿嫲行過前。有人就行前去看啊，自然就理解這兜材料對哪來个。 好像因為該放到該打好來垃圾啊，該破棚，你網个破棚了，會落忒，佢會跈該海水了打落來，該岸，該海水了，海水呢，歸片開全部提當做垃圾，也當多个當奇怪个東西哦。𠊎就擇這安到破棚啊，破棚又大細，𠊎就擇這最細隻算來第二隻个破棚咯，拿來做。𠊎也能，𠊎拿來看哦，佢个形啊，該个黃色啊，有點像。 其實，在生活當中有很多的所謂的資源是被誤認為廢棄物，所以呢，就會變成把它忽略或濫用了，那就會堆積如山。那如果說我們把很多的廢棄物轉化為一個美學呢，最重要的方式就是做一個所謂的公共藝術。 沒關係，沒關係，他身體做的。 小馬腳那麼小，身體。對啊，那我可以再拗一次嗎？ 可以啊，再拗一下，你要折裡面去。對啊。這樣可以，可以，可以，可以。啊，這樣可以。幫我順一點。 搭幫自家做，范揚清同人鑊忒个東西，變做做得拿來用个材料。民眾對管無愛个東西開始做，毋單淨做出作品，乜在這過程當中重新認識資源係對哪來，又做得仰仔用，又再過去到哪。 雖然𠊎第一擺做吼，因為𠊎細時節無搞到禾稈，滿知做得摎這个禾稈吼，廢物利用，做得做麼，去做當多事情，有這个經驗吼，發想，想當會想有个自家个想法个一隻先生啦，啊，手藝嘛當好。 范揚清先生吼，佢摎這禾稈，啊，給它賦予新的生命，做變成一隻馬，還得人惜个吼。然後呢，摎該奧多拜無愛个排氣管吼，排氣管拿來做栩栩如生、當生動个該白鶴，哈，啊，試著恁樣个觀念吼，應該愛來推廣。 細學，細學會想這麼个東西，還過來再教這細學生態，這白鶴个又有種，叫什麼東西都愛落實，環境好，這樣有法度這白鶴帶對這毋好，佢吵，佢毋安全，佢就毋會帶這。 對排氣管到白鶴仔，對廢棄物到公共藝術，這兜作品提醒大家，循環毋單淨係最後个，係東西愛鑊忒以前，先停下來想看啊。